터널 갔다 와서 그랬나요? 그런 것 같은데 아까는 좀 운동교육 같은 것도 우울해진다 그러잖아. 집에서 꼼꼼한 데서만 다니면은 계속 마음이 우울해지고 그 우울증이 밝은 데 오면은 뭔가 상쾌해지잖아. 기분이 좋아지고. 열차 신호 감결로 인해 잠시 정차합니다. 열차 신호 감결로 인해 잠시 정차합니다. 4호선, 7호선 좋아한다 그러잖아. 그 지상 나가는 거. 지하에만 있는 사람들은 이번 역은 우리 열차의 마지막 역인 신내역입니다. 내리실 문은 오른쪽입니다. 계속해서 경차선을 이용하실 고객께서는 이번 역에서 열차를 갈아타시기 바랍니다. 내리실 때는 차 안에 두고 내리는 물건이 없는지 다시 한번 살펴보시기 바랍니다. 안녕히 가십시오. 고맙습니다. This stop is 신내. This is the last station. The doors are on your right. You can transfer to Gyeongchun Line. Please make sure you have all your belongings with you when you leave the train. Thank you. 펜스 치기에서 출문이 열립니다. 뭐 요번에 저기 어떻게 저쪽 문 옮기면서 그때 축구하는 얘기하는 것 같은데 선생님. 발바닥 플리즈. 발바닥